އައްސަލާމު ޢަލައިކުމް. މަންތިރި ސީޒަން 4ގެ އެޕިސޯޑް 4ކަށް މަރުޙަބާ. ދެ ތިން ޝޯ ނިމިގެން ގޮސް ހަތަރުވަނަ ޝޯޔާ މި ކުރިމަތިލީ އަދިވެސް ހުރިހާ ޓީމުތަކެއްގެ މޫނުތައް ފެންނަ ގޮތެއް ނުވޭ މިހިސާބަށް ދިޔައިރުވެސް. އެހެން ނަމަވެސް މި ޝޯޔާ އެކީގަ މިފަހަރުގެ ސީޒަންގަ ވާދަކުރާ ޓީމުތަކުގެ މޫނުތައް ގާތްގަނޑަކަށް މި ފެނި ނިމޭނެ ދޯ؟ މިހިސާބުން ނިމޭނެ. އެހެންވީމަ އަސްލު މި ނިމުން ތަންކޮޅެއް ގާތްވާން އުޅޭތީ ތަންކޮޅެއް ކައިރިކޮށްގެން ވެސް މިހިރީ މީގެ އިނާމު. އެކަމަކު މައި ހީވަނީ އެ ޓީމް ވެސް މި ފެނުމަށްފަހު ނުވިސްނާނެ ކަންނޭނގެ ހަމަ ކުރިއަށްދާން ހުރިހާ ގޭމް. އަދި މިފަހަރު ފައިސާގެ އިނާމާ އެކީގަ ދޭ ޓްރޮފީ މި ދެން މިވަގުތު މައި އަތުގަ އޮތަސް މީތި ބެލްޓް. ލިބޭނީ ކޮން ޓީމަކަށްތޯ ބަލާލަން އަޅުމެން ވެސް ހަމަ ބޭނުންވޭ. މި މެޗުގަ މި ގޭމްގަ ވާދަކުރާ ދެ ޓީމު މިއޮތީ ތައްޔާރަށް. ޓީމް އަތުނުވާ އަދި ވަނާޖް ބޭސާ. އަދި ދެ ޓީމަށް ވެސް ހަމަ އެންމެ ފުރަތަމަ ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ޓީމް އަތުނުވާގެ ފުރަތަމަ ފެނިލުން. އަނެއްކޮޅުން މިއޮތީ ވަނާޖް ބޭސާ. ކިހިނެއްވީ؟ އަތުނުވާ ހާދަ މަޑުމަޑުން މިއޮތީ މާބޮޑަށް ގޭމަށް. މާބޮޑަށް ވެސް. ޓްރޮފީ ދައްކާލަބަ ކުޑަކޮށް މި. މިހާރު ދެން މި ގެއަށް ގެންދަން ބޭނުމީ ތިހާ މަޑުން ތިބެގެން އަސްލު ގެންދެވެނީ އިނގޭ. ކޮބާ؟ ވަރަށް ވިސްނާފަ އަލަށް. ކެޕްޓަނަށް ދެން އަތްޖައްސާލުމުގެ ފުރުސަތު ލިބޭނެ. ތި ގެއަށް ގެންދާނީކީ ނޫން. ގެއަށް ކޮބާ ކޮބާ ނިމުނީ، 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 ނިމުނީ. ޗެމްޕިއަން ޓީމު ޔަގީންވީތަ މިހާރު؟ ޔަގީންވީ. ޔަގީން. ނުކުރޭ. އެހެން ޖަވާބު ތަންކޮޅެއް ބިރުވެރި، ތަންކޮޅެއް ބިރުވެރި. މިއަދި ފުރަތަމަ ފެނިލުމެއް. އަދި، އަދި، އަދި އެބަ ބައިވަރު ގޭމް. ނާއްކޮއާ އެކީގަ ޓީމު މިއޮތީ ކިހިނެއް؟ ނާއްކޮ ޓީމު ކިހިނެއް ބަލާފަ މިއޮތީ ނަގާފަ؟ ދެން ތައްޔާރުވުންތައް ކިހިނެއް؟ ނާއްކޮއަކީ ދެން މި ޝޯއެއް އާ މޫނެއް ނޫން. އެހެންވީމަ. ވަރަށް ރަނގަޅަށް ބަލާފަ މީތި ނަގާފަ. ވަރަށް އޮޑިޝަނެއް އެއްޗެއް ގެންދިޔަންތަ؟ މިހާރު ވަނާޖު ބޭސާއަކީ 200 ބައިވެރިންނާ އެކީގަ އޮޑިޝަން ގެންދިޔަ ބައެއް. މަޑުކޮށްބަ. 205 ނުވާ މީހުން ނެގި. މިކޮޅުން 2000 މީހުން އޮޑިޝަންގަ. ވަރަށް ބައިވަރު މީހުން. މިދިޔަ 9 މަސް ނިމުނީއްސުރެ މީހުން ހޯދުމުގެ ތެރެއިން އައިސް އެންމެ ކަމު ނުދާހެން ހީވާ ދެ މީހުން. އޯކޭ، އެހެންވީމަ އަދި އަލަށް މި އިވުނީ ކަމު ނުދާ މީހުން ޓީމަށް ހޮވައިގެން ކުރިއަށްދާ އަޑު. އެހެންވެ އެނގިދާނެތާ މިހާރު ކަމު ގޮސްގެން ޓީމު ހޮވައިގެން ކިހިނެއްތޯ ވާނީ. މިހާރު ތައްޔާރުތައް މުޅިން ގޭމްތައް މުޅިން އަލަށް ތި ފެންނަނީ. ޕްރެކްޓިސް ކޮށްލިންތަ، ސްޓްރެޗް ކޮށްލިންތަ، ފުންމާ ހަދާލިންތަ؟ ވަރަށް މަތިން ފުންމާފަ މީ. ވަރަށް މަތިން ކިހާ މައްޗަކުން؟ ދެން ހަމަ ފުންމުނު އެންމެ މައްޗަކުން ފުންމާފަ. ނާއްކޮއަކީ ކަނޑު އަޑީގަ މީގެ ތަމްރީނު ހޯދާ ހަމައެކަނި ބައިވެރިޔާ. މައްޔަށް ހީވާ ގޮތް ބުނަންތަ؟ ނާއްކޮ ވާހަކަ ދައްކަނީ ބާކީ ތިބި ތިން މީހުން ހަމަ ރާވަނީ. ހަމަ ހަވާލުކޮށްފަ އެރެ، ހަވާލުކޮށްފަ ރެޑީ. ބަސް މަދުވެފަ އަމަލު ގިނަވެފަ ގޭމްތައް މޮޅުވުން. އެހެން ހިނގާ، އަހަރުން ވެސް އަމަލު ގިނަ ކުރަމާ. އަމަލު ގިނަ ކުރަން ފުރަތަމަ ގޭމަށް ދާނަން ދިޔުމުގެ ކުރިން ހަމަ ހަނދާންކޮށްލަދެން ގުރޫޕް ސްޓޭޖުގަ ހުރިހާ ގޭމްތަކެއް ހުރިހާ މެޗްތަކެއް ދާނީ އެއް ގޭމްތަކެއް ގާތްގަނޑަކަށް. އަދި އެއާއެކީގަ ކޮންމެ ގުރޫޕަކުން ވެސް އެންމެ ގިނަ ޕޮއިންޓް ލިބޭ ޓީމެއް ހުރިހާ ޕޮއިންޓްތަކެއް އެޑްކޮށްގެން ޕޮއިންޓް ލިބޭ ދެ ޓީމް ސެމީ ފައިނަލަށް ގޮސްގެން އަދި ފައިނަލް ކުޅޭ ގޮތަށް މިއޮތީ. އަދި އެއާއެކީ ޗެމްޕިއަން ޓީމަށް އަދި އިތުރު ފެނިލުމެއް ވެސް އައިސްދާނެ. ދެން އެ ވާހަކަތައް އަދި ހަމަ ދުރަށް ދާވަރަކަށް ދައްކާލާނަން. ކޮންމެއަކަސް މިހާ ހިސާބުން މި ޝޯގެ ފުރަތަމަ ގޭމަށް ޖެހިލާނަން. މިއޮތީ މި އެޕިސޯޑުގެ ފުރަތަމަ ގޭމް، އެގޮޅި މިގޮޅި. މި އާ ގޭމެއް. މި ގޭމް ކުޅެންޖެހޭ ގޮތް ވަރަށް ތަފާތުވާނެ. ދެކޮޅަށް ދުވެ ދުވެފަ ކުޅެންޖެހޭނެ. އެކަމަކު އެންމެ ކަމެއް މޮޅަށް އިނގިއްޖެ އަސްލު މީގެ ކުރިއަށް ދެވެން މިއޮތީ. މިހާރު ފެންފުޅި އުކަން އިނގޭތަ؟ ކުންނާރު ގަހަށް. ޖަމްރޯ، ގަހަކަށް ނޫނޭ މިތާ އިންނަނީ، މޭޒަށް. އަނބުރާ އައިސް މޭޒަށް ކޮށްލަން ހުންނަން ޖެހޭ. އެހެންމަ ބޮޓަލް ފްލިޕް ކޮށްގެން، ފްލިޕް ކުރެވުނީމަ ތަށި ނަގައިން ދުވެފަ އައިސް މީގަ ބަހައްޓައިގެން މި ޖެހެނީ ދިމާކުރަން ތިނެތި އެއްފަހަރާ. މިހާރު މިފަހަރު މިއޮތީ ފެންފުޅިން އަމިއްލައަށް ފެން ބޮއެގެން ފެން ލެވެލް ކުރާ ގޮތަށް. އެ މައްޔާ ހަމްޓިއަމުގެ ފެންފުޅި އެއްކޮށް ހުސްކުރިޔަސް ދޯ؟ މީގަ ދެން އެމީހަކު ބޯނެ ވަރަށް އެމީހަކަށް އެނގޭނީ. ދެން އެކަމު އިތުރަކަށް އަހަރުމެންނަށް ފެނެއް ނުދޭނަމޭ އަޅާކަށް. އެ ބޯނެ ވަރަކަށް ބޮއެގެން އެޑްޖަސްޓް ކުރާނެ ވަރަކަށް އެޑްޖަސްޓް ކުރާނެ. މިއޮތީ ދެ ޓީމު އަރާ ފުރަތަމަ ބައިވެރިން ޔަގީންވެފަ. މިކޮޅުން ޓީމް އަތުނުވާއިން ޑޯރާ، ވަނާޖު ބޭސާއި ނޫރާ. އެހެންވީމާ ޑޯރާޔާ ނޫރާޔާ ދެކުދިން އަވަހަށް މައިދާނަށް. އެގޮޅި މިގޮޅި ނޫރާ ޑޯރާ ވާ. ހާދަ އަޑުގަދަކޮށް މިރޭ މިއުޅެނީ. ހިނގާ ބަލަމާ ނަމާ އެއްވަރަށް ކުޅުން އެއްގޮތްތޯ. އޯކޭ، ތައްޔާރު؟ ބޮއެ، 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 ހުސްކޮށްލާ، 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 ހުސްކޮށްލާ. ދަމާ، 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 ދަމާ. އެއްކޮށް، އެއްކޮށް. އެއްކޮށް. ބަލާނެ. ދެން މައިވެސް ކިޔަނީ މި ހުސްކުރާށޭ. މައިއަށް ރަނގަޅަށް ބާރުކޮށްލާ، މަތި ބާރުކޮށްލާ. ނޫރާ މިންގަޅާ، ނޫރާ މިންގަޅާ. ވައްޓާ، ވައްޓާ، ވައްޓާ. މެދުގަ، މެދުގަ، މެދުގަ. އޭ، ވަރަށް ފާސްޓްކޮށް މިއުޅެނީ އިނގޭ. އައްލި، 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 އައްލި. ޑޯރާ މީ. ދައްކަ ބައި. އަތުނުވާ. އަތުނުވާ. މެގްނެޓް ހަރުކޮށްފަ ތޯރި އަމުރާ. އޭ، މި މީހުން ނަން ކިޔާފަ ތީ ސަމާސަޔަކަށް ނޫން. އިނގޭ؟ ޓީމް އަތުނުވާ. ސަމާސަޔަކަށް ނޫން ނަން ކިޔާފަ ތީ. އެމީހުން ދެން އަތުވާކަށް އަދި. މިހާ އަވަހަށް ފުޅި ރަނގަޅަށް ނުފެނޭ. ކޮބާ ތައްޔާރު ދެވަނަ ރައުންޑަށް؟ ކޮބާ ދެވަނަ ރައުންޑަށް ކޮން ބައިވެރި؟ ކިހިނެއް ބާ ވާނެ، ކިހިނެއް ބާ ވާނެ؟ އަވަސް، އަވަސް، އަވަސް. އަލީފް އެއްކޮޅު. އަލީފް ބާ ތާ ސާ އަވަސް. ވަޑަ، ވަޑަ، ވަޑަ. މަޓޭ. މަޓޭ، ސާބެހޭ. ތައްޔާރު. އެކެއް. އާމުން މަޓޭ. ތިނެތި އެއްފަހަރާ. ތިނެތި އެއްފަހަރާ. މީ އެންމެ ފިޔަވަޅު ކިޔާ ގަނަނީ ވެސް މި ދޭތެރޭގަ. ހަމަޖެހި. އަލިފް، އަލިފް، ހަމަޖެހިލާ. ހަމަޖެހިގެ މަޓޭ، ހަމަޖެހިލާ. ހަމަޖެހިލާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. ޔެސް، ޔެސް. އަލިފް ދޭއްގެ ހަމަކޮށްފި. މީ ދޭތެރޭ އަޅަނީ ވެސް އެންމެ ފިޔަވަޅެއް ވިސްނާކަށް ވެސް. އެކޮޅު، އެކޮޅު. އަލިފް ހުޅާ ތާކުތު ދޭން ދޭ. އަވަސްކުރޭ. އަލިފް އެއްތަން ވެއްޓިފަ އޮތީ. ރޯލް، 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 އަލި. ނަގާ، ނަގާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. އަލި. ރޯލް ކޮށްލާ، ރޯލް ކޮށްލާ. ބުނާނެ އެއްވެސް އެއްޗެއް ނޭނގި ފަސްވެ. އަދި، އަދި ބޮޑަށް ރޯލް. ހަމަޖެހިލާ، ހަމަޖެހިލާ. އަލި ހަމަޖެހިލާ، ހަމަޖެހިލާ. މީ އެއްވަރަކަށް އުޅޭ ދެމީހުން. އެ ދިޔަ ރަނގަޅަށް. މިއޮތީ އެންމެ. ނިމިއްޖެ. ވަރަށް، ވަރަށް، ވަރަށް ކްލޯސް ކޯލެއް. ފުރަތަމަވެސް އަލީފަށް ބެއްދެން އޮއްވަ ނުބައްދާ އެހެން ތަނެއްގެ ޖަހަން ހަމަ ހާސްވަނީ، ހަމަ ހާސްވަނީ، ހަމަ ހާސްވަނީ. ގުޑް ޖޮބް، އިނގޭ. އަލީފް ހިތްވަރުކޮށްފިއޭ. ބަރާބަރޭ. ކިހިނެއް މިވީ؟ ހަމަ ރަނގަޅަށް އެވީ. ދޫކޮށްލީ ހަމަ ފަހަރާ. ނޫން، ނޫން، ނޫން. އެމީހުން މިކަމަށް ފަރިތައީ. އަހަރުމެން ބްރޭންޑެއް ނޫނެއްނު. ފުޅި. ކޮންކަލަ ފުޅިއެއްގެ ކަޅު؟ އަހަރުމެން ރަނގަޅީ ހަމަ ކުދި ކަޅު ފުޅި. ކަޅު ކުދި ފުޅި. ކަޅު ހިމަ އެއްޗެއް. ފޫ ބޮޑެތި. މިހާރު އަސްލު އެކަމަކު މަޓެއަށް ވަރަށް ޗާންސް އޮތް އެ ހުސްކޮޅި ހުސްކޮށް އެތައް އިރެއް ވަންދެން އަލީފާ ހަމަ ކިރިޔާ އޭގަ ބޭއްވުނު. އެވެސް ފަހު ތަށި. ހަމްޓީ، އަލީފް ހީވަނީ ހަމަ ކާޑިއޯ ނިންމާލާފަ އައިސް. އަދިވެސް، އަދިވެސް ދާހިތްދަނީ، އަދިވެސް ދާހިތްދަނީ. އެ ނުވެއްޓުނޭ އުޅެ އުޅެ. ވައްޓާކަށް ނޫނޭ އެތާ. ތަށި ނަގާ ހޫރާލާފަ ދިޔައީ ވެސް. ކޮންމެއަކަސް ފުރަތަމަ ގޭމް ނިމިފަ މިއޮތީ، ފުރަތަމަ ގޭމް ކާމިޔާބުކޮށްފަ މިއޮތީ ޓީމް އަތުނުވާ، އަތުވާކަށް ނެތް. ހަމަ އަސްލު ސަތެއް ނުވޭ. ދެން އެ ގޭމްތަކުގެސް ބޭނުން އަސްލު ހަމަ އަތު ނުވަނީތޯ ނޫނީ މީ ބިގިނަސް ލަކްތޯ. އެހެންވީމާ ދެވަނަ ގޭމް އެއީ ނުރައްކާތެރި ކުއްލި ނުރައްކާ، ކުއްލި ނުރައްކާއެކީގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލަން. މިހާ ހިސާބުން މިއޮތީ ދެވަނަ ގޭމް. ކުއްލި ނުރައްކާ. ކުއްލި ނުރައްކާ މިއޮތީ ރެޑީގަ. ފަށަން ޖެހޭ ޓީމަކީ ވަނާޖު ބޭސާ. މި ގޭމްގަ ފެނިގެންދާނެ މޫނުތަކަކީ ދެ ރައުންޑު ލިބޭނީ، 90 ސިކުންތު މި ލިބެނީ ނިންމަން. ފުރަތަމަ ގޭމުން ނުފެންނަ ދެ މޫނު ކޮންމެހެންވެސް ފެންނަން ޖެހޭ. އެހެންވީމާ މަޓޭ. މައިގެ ސުވާލަކީ ކީއްވެ ތި ރޮނީ؟ ކުރީތި ބަލިވި. މިހާރު އޯކޭ. މިހާރު އޯކޭ. ކަމަނަ އޮތީ މި ގޭމް ފަށާ ގޮތަށް. އެހެންވީމަ ކަމަނަ އަވަހަށް. މަޓޭ ހީލަބަ، މަޓޭ ހީލަބަ. ކަމަނަ އިނީ ފަށާ ގޮތަށް. ކަމަނަ އަވަހަށް. ކަމަނަ ގޯ، ކަމަނަ ގޯ. އާގޮތެއް ނުވާނެ. އާގޮތެއް ނުވާނެ. ކަރަންޓު ޖެހިގެން އަންނާތި ކޮންމެސް. ކަމަނަ ރެޑީ؟ މިތަނުން ކަރަންޓު ގޮސްފިއްޔާ ޒިންމާ ނުވެވޭނެ. 90 ސިކުންތު ލިބޭނީ. އެއްވެސް ހިސާބަކުން ކަރަންޓު ޖެހިއްޖިއްޔާ އަހަރުމެން ބުނާނަން އަޑު ގޮވިޔަސް. އެހެންވީމަ ހިސާބުން އަލުން ނައްޓާލާފަ ފަށަންވީ. ޗެކްކޮށްލަ، ޗެކްކޮށްލަ. 1 މިނިޓް 30 ސިކުންތު ތައްޔާރު. އޯކޭ، ރެޑީ؟ ރެޑީ. ކައިރިގައި ފައްޗި، ކައިރިގައި ފައްޗި. މާ ބާރަށް ނުގެންދާތީ. ކަމަނަ ގޯތި އާދަނުތަ؟ ވާނެ، ވާނެ. ވާނެ، ވާނެ. މާ ރީއްޗަސް ވާނެ. ހަމަ ތިގޮތަށް ހަމަ ޖީގެ. ކުޅެނީ. ކޮބާ ރެޑީ، ރެޑީ. އޭ، ތިއޮއް ދަނީ، ތިއޮއް ދަނީ. ޖެހުނީތަ؟ ނޫނޭ، ރަތްކުލަ ދިއްލޭނެ ޖެހުނީމަ. އެހެން މީހުން ބުނާ އެއްޗެއް ކަނޑައަޅާ އެއްޗެއް ނޫނޭ. މަޑު، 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 މަޑު. މުޅި މިތަން އެއްކޮށް ރޭވާނެ ތި ޖެހިއްޖެއްޔާ. ވަރަށް ސަޅި. އިސްތަށިގަނޑު ކޮޅަށް ޖެހޭނެ ތި ޖެހިއްޖެއްޔާ. ހަމަ މައިމެން ކިޔާ އެއްޗަކަށް އަޑުއަހާނެ ކިޔަނީ. ހަމަ ރީއްޗަށް ވަރަށް ކޮލިޓީ، ވަރަށް ކޮލިޓީ. މިއުޓް ކޮށްލެވޭނެއްނު. You can do this. ވަރަށް ކޮލިޓީ. ޔެސް. އަހަރުން ބާރަށް އަތް ނުޖަހައްޗޭ. އަމީނީ މަގަ، އަމީނީ މަގަ، އަމީނީ މަގަ. މީސަ. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. މައި، ކިހިނެއް ތި އުޅެނީ؟ ނަގާ. މައި ބަސް އެއީ، މައި ބަސް އެއީ، މައި ބަސް އެއީ. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. އަޑު ގޮވީމަ އަދި އެބައޮތް ވަރަށް ވަގުތެއް. ވަރަށް ދެ ދުވަސް އެބަ. ކޮން ގޮތަކުން ލިބޭ ދެ ދުވަހެއް އެ؟ ހަމަޖެހިލާ، ދެންމެ ގެންދިޔައިން ގެންދެވޭ. ހަމަ ގެންދެވޭނު. އަނބުރާލާ އަތުގެ އިނގޭތި އަނބުރާލާ. އެކަމް ބުނަން ތި ޓީމުން ހަމަ މިކަމަށް އަދި އެންމެ މޮޅީ ކަމަނަ. ކަމަނަ ވަރެއް ނެތް މިކަމަކަށް. ތިއޮތީ ބޮޑު ބާ ގޮއްސަ. ކަމަނަ ގެންދޭ، ގެންދޭ. ވައްޓެއް އައިސް ދެކަމް ކީއް ކުރާނެ؟ ގާތްގަނޑަކަށް 20އަކަށް ސިކުންތު އޮތީ. ގަޑިއަށް މުހިއްމެއްނު. ކަމަނަ ވާނެ، ވާނެ، ވާނެ. ގަޑިއަށް މުހިއްމެއްނު. ކަމަނަ، ކަމަނަ، ކަމަނަ. ގެންދޭ، ގެންދޭ، ގެންދޭ. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. ވަރަށް ދުރަށް ގޮއްސަ ރަނގަޅު ޖެހުނީ. 13 ސިކުންތު ވާނެ ކަމަނަ. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. 1 މިނެޓް ނުވިޔަސް 7 ސިކުންތު ވާނެ. ގެންދޭ، ގެންދޭ. 5، 4، 3، 2، 1. އެހެންނޭ ދާންވީ. ކުރިން ވެސް އޮތީ އެގޮތަށް ރޭ ދާން. ކަމަނަ ތީ ހަމަ ތި ޓީމަށް ހޮވާފަ ހުރި ސަބަބަކީ ހަމަ މިސުއްތަ މީހުން ތެރޭ ކަމަނަ ހޮވާފަ. ކަމަނަ ރަނގަޅު. ހިތްވަރުކޮށްފި. ހިތްވަރުކޮށްފި. އާގޮތެއް ނުވޭ ދޯ. އާގޮތެއް ނުވޭ. ހަމަ އެގޮތް ދޯ ވާނެ. ދެން މިއޮތީ އަތުނުވާގެ ޓީމުން ނާކޮ، ނާކޮ. އަވާދެ، އަވާދެ، އަވާދެ. ބަލަން ބޭނުންވޭ ވަރަށް ބޮޑަށް ވެސް، ވަރަށް ބޮޑަށް ވެސް ބޭނުން. އަވަސް، އަވަސް. ނާކޮ، އެންމެ ފުރަތަމަ ސުވާލަކީ މިއަށް ޓްރެއިން ކުރަން ކީއްކުރީ؟ ޖެހޭ އެއްޗެއްތަ؟ ސީކްރެޓްސް ނުބުނަނީ ކީއްވެ ހެއްޔޭ ނާކޮ؟ ތައްޔާރު؟ ބެންޗަށް ވެސް ކިޔާދެވޭނެ، ވާހަކަ ވެސް ދެއްކޭނެ. ބަލަމާނެ، ބަލަމާނެ. ރެޑީ؟ 1 މިނިޓް 30 ސިކުންތު. އެއޮތީ މިހާ ފެށި ގޮތަށް ޖަހާފަ. ބަލަ މައި ނުލާއެކު ބަސް އަންނަ މީރި. މައިވާން މިގަޑީ ސަޕޯޓް ކުރަން. އާ ނާކޮ، ގޯ ނާކޮ. More footwork, more energy. Yes, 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 yes. ކުރިއަށް، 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 ބާރަށް ކުރިއަށް، ބާރަށް ކުރިއަށް. އަސަރެއް ނުކުރޭ. އަސަރު ހަމަ އެއްގޮތަކަށް ނުކުރޭ. މިއޮތީ އަމީނީ ސައިލެންޓް ލާފަ ނާކޮ ސިރީ. ސާބަހޭ ނާކޮ، ސާބަހޭ. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. އޭ، ޖެހޭ ހިސާބު ނައްޓާލާފަ ގެންދިޔަސް އޯކޭ ހަމަ. އަތުނުވާ ޓީމުން ހަމަ ތިބެނީ ހަމަ ފޯކަސްގެ މި މައި ހީވަނީ ޓެކްނިކް އެވެސް ރިހާސް ކޮށްފަ އެއްގޮތަކަށް ތިބެނީ ރިހާސް ކޮށްގެން. އަނގަ ނުބުނަ، އަނގަ ނުބުނަ. ކެޕްޓަން އަންގާފަ އޮތީ އަނގަ ނުބުނަ ބެންޗަށް. އަންގާފަ އައި ދޯ. އެހެން ވަނީ. ސާބަހޭ ނާކޮ، ސާބަހޭ. އަހަރެން ހުރީ ހަމަ ނާކޮ އެއްކޮޅަށް. ސާބަހޭ. ނާކޮ މައި ދެންތަ ހިތެއް މި އައި ކޮޅު އެނބުރޭނީ ވަކި ގޮތްގޮތަކަށް. ކޮޅު ނޭނބުރޭ ގޮތެއް ހަމަ ސީދާ ހުދު ކުލައިގެ ރޯދި ތިނޯހަށް ލައްވާފަ ހުރި. ސާބަހޭ ނާކޮ، ކުރިއަށް، ކުރިއަށް، ނާކޮ ކުރިއަށް. ތަންކޮޅެއް ހިފައްޓަލަ ފަސޭހަ ގޮތަކަށް. ކަމް އޮން ނާކޮ. އަދި ވާނެ، އަދި ވާނެ. އަދި ނާކޮ ވާނެ، އަދި އެއަށްވުރެ މައްޗަށް ދެވޭނެ. ތިޔޮށް ވަނީ، ތިޔޮށް ވަނީ. ތިވަރު ވާނެ. ކުރިއަށް، އެއޮށް ނިންމާލަނީ. ސާބަހޭ ނާކޮ. ބާރަށް، ބާރަށް ކުރިއަށް. ތިޔޮށް ދަނީ، ތިޔޮށް ދަނީ، ތިޔޮށް ދަނީ، ތިޔޮށް ދަނީ، ތިޔޮށް ދަނީ. ގޮށް ވެސް ހަރުކުރެވިއްޖެ، ގޮށް ހަރުކުރެވިއްޖެ. ދެން ނުހުރާ ފޮނުވައްޗޭ ތަނަށް. 5، 4، 3، އާ، ޖެހިއްޖެ، ޖެހިއްޖެ. ވަގުތެއް ސަމަވި، ވަގުތެއް ސަމަވި. އޯކޭ، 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 އޯކޭ. ހަމަ އެންމެ ކަމެކޭ ހަމްޓި ފާހަގަކުރެވެނީ. މިހާރު މީތި ގެންދާއިރުގަ މިހެން ނޭނބުރޭ ގޮތަށް އަތް ހިފައްޓަން ހުންނަން. އެއީ އަސްލު ބައެއް މީހުން ގަބޫލުކުރާ ގޮތަކީ އެގޮތަށް ގެންދަން. އެހެންދޯ؟ ވަނީ؟ ދެން ޓެކްނިކް ކިޔާދީ. ޓެކްނިކް ކިޔާދީ. ޓެކްނިކަކީ މިކޮޅުން ފަށާއި އެކޮޅުން ނިންމުން. އެކޮޅަށް ބޮޑު އެއްޗެއް ނެތް ކިޔާދޭކަށް. ވާތުން ގެންދެވޭނެތަ؟ ވާތުން ވެސް ގެންދެވޭނެ. ފަށަން ޖެހޭނެ މިކޮޅުން ނިންމަން ޖެހޭނެ އެކޮޅު. މައިއަށް އޯކޭ، އޮޅުންފޮށިން ހިފައިގެން ވެސް އެކޮޅު ދަނީ. އޯކޭ. ކާއްޓޭ ތެދުވޭ، ތެދުވީމަ އާދެވޭ. އިތުބާރެއް ނެތި ތިހުރީ. ކުދިން ކުޅޭ ސްޓްރެޗް، ސްޓްރެޗް، ސްޓްރެޗް. ކިހިނެއް ހުރިހާ ސަޕޯޓަރުންނަށްތަ ތި ބަލާލީ؟ މި ލަދުގަ ވެސް ބައިވެރިވާން މި ތައްޔާރު. މޭދާ، you put your right hand. ތައްޔާރު. އެންމެން 30 ސިކުންތު އިންނާނެ. ރެޑީ؟ ގަޑި ހުއްޓައްޗޭ ވަކި ވަރަކަށް. ރެޑީ ވެ. ގަޑި ހުއްޓައްޗޭ ވަކި ވަރަކަށް. އަހާ. އޭ ކާއްޓޭ 100% ވާނެ. ކާއްޓޭ ޗިކި ޗިކި. ކާއްޓޭ ތަންކޮޅެއް ބާރަށް ކިޔަވަން، ތަންކޮޅެއް ބާރަށް. ޗިކި ޗިކި ވާނެ، ވާނެ. ކާއްޓޭ ފަސް އަތުން. ކާއްޓޭ. ކާއްޓޭ. ދެއަތުން ބަލަ. ޗިކި ޗިކި. އަނެއް އެގަން މިގަން ނުވާނެ ކިޔާފަ ހުސް އެކްޓޭ ޖައްސަނީ. ބަލަ މިއޮތް ދަނީ ކުރިއަށް. ރޮދުލައްވާ ފުރި ވަރަށް ގިނަ. ވަރަށް އުނދަގޫކުރި ނާއްކޮ ސެޓިން. ބަލައްޗޭ. އަހަރެންނަށް ކާއްޓޭ ގެރެންޓީ. ކާއްޓޭ ޗިކި ޗިކި ލައްވާލާ. ކާއްޓޭ ތިޔަ ޖެހެނީ. ކާއްޓޭ ނުޖެހޭ، ނުޖެހޭ، ނުޖެހޭ. ކާއްޓޭ ވާނެ، ކާއްޓޭ ޗިކި ޗިކި ލައްވާލާ. 100% ކާއްޓޭ ނިންމާނެކަން. އެއްވެސް އަސަރެއް ނުކުރޭ، އެއްވެސް އަސަރެއް ނެތް މިތާ. ކިހާ ވަރެއްގެ ކާއްޓޭ ހަމަޖެހި. ވަރަށް ރޮދި ލައްވާ. އޭނަކަން ކުރާނެ. ޔެސް، ކާއްޓޭ. ކާއްޓޭ. ވަގުތަށް ވަނީ. ކާއްޓޭ ޖެހެނީ، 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 ކާއްޓޭ ޖެހެނީ. އުއްމީދު އޭނަ ބޭނުން. ކާއްޓޭ ވާނެ. އަތު ނުވާ އަދި ކިރިޔާ. ކާއްޓޭ ޖެހެނީ، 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 ޖެހެނީ. އެއްކަލޭ ހުއްޓާލާ. ކާއްޓޭ ޖެހެނީ، ޖެހެނީ. ކާއްޓޭ އަޑުނާ، ކިޔައްޗި އަޑުނާ. ޖެހުނީ. ތިތަނުން ޖެހޭނެ، ތިތަނުން ޖެހޭނެ. ކާއްޓޭ ލެއްވި ވަރަކަށް ތި ދާނެ ބާރަށް. ތިޔަ ނިމެނީ ނޫން ކާއްޓޭ. އަދި އެބަ 22 އަދި ވާނެ. އަތުން ހުއްޓާލާ. އަދި އަދި ވާނެ. 2 މިނެޓު ވާނެ. 2 މިނެޓު ނިމެނީ، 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 ނިމެނީ. ކާއްޓޭ ޖެހެނީ، ޖެހެނީ. ކާއްޓޭ ޖެހެނީ. އޯއި. ތެދުވެރި، އަމިއްލަ ތެދުވެރި ވަނީ. އޯކޭ، އޯކޭ، އޯކޭ. 7 ސިކުންތު. ނިމުނީ. ޔަގީން. އޯކޭ، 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 އޯކޭ. ކާއްޓޭ ވަރަށް މޮޅު. ދެން ބަލަމާ މި ޓީމަށް ވެސް ވަނީ ހަމަ އެވަރުތޯ. ވަރަށް ވަރަށް ކޯޗް ކޮށްދޭ. ބަލަ ބަލަ ދާމި މަގާ އަޅަން މި ގޯޅިއާ ލައިޓާ ހުރިހާ އެއްޗެއް. އަވަހަށް. އަތުނުވެ އަވަހަށް. އަވަހަށް، އަވަހަށް، އަވަހަށް. އަވަސް. މާއްޓޭ. ތައްޔާރު. ރެޑީ. ރެޑީ؟ ގަވާއިދަކީ އެއް މިއަދު، މިއަދު މުޅިން އާކަ. މި ކޮންކަން ސްޓްރެޓެޖީއެއް ތީ މިހެން ހިފަހައްޓަން ރެޑީ ވެލަން؟ ފުރަތަމަ ސުވާލަކީ އެއްއަތުންތޯ ދެއަތުންތޯ ދެފައިން ވިޔަސް މިކަން ކުރަންވީ. ވަގުތަކީ 1 މިނެޓް 30 ސެކުންތު. ޔެސް. ތައްޔާރު؟ އޯކޭ. ރެޑީ. ސިސްޓަރ ނުދައްޗޭ އިނގޭ. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. ކޮންމެސް ވަރަކަށް ދޯ އަމިއްލަ ނަފްސަށް ވެސް. ޔަގީން. ކިޔާދި، ކިޔާދި، ލަވައެއް ކިޔާދި، ލަވައެއް ކިޔާދި، ލަވައެއް ކިޔާދި. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. މައި، މައި، އަޑު އެ ލަވަ ކިޔާ. ޓީމުން ސަޕޯޓް ނުކޮށްދޭތީ އަހަރެން. އަލު، އަލު، އަލު. ވާ، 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 ކްޔާ ބާތް ހޭ، ކްޔާ ބާތް ހޭ. އެކޮޅު ބެންޗް މި އޮންނަނީ ހާދަ މަޑުން އެކަމަށް. މި ބަސްއަހާ ޓީމް، މި ބަސް. 35 ސެކުންތު ބާކީ. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. އަދި ވާނެ. އަދި ވާނެ، އަދި ވާނެ، ހިފަހައްޓަ. ޖެހިއްޖެ، އަދި ވާނެ. މި ވަރަކަށް ބަޔަކަށް ހިތްވަރު ދެވޭނެ އިނގޭ. މި އަނެއް ބެކްގްރައުންޑް މިއުޒިކް ހަޔަރ ކޮށްފަ. އެއާ އެއްވަރަށޭ މިއުޒިކް އެ ދަނީ. 20 ސެކުންތު ބާކީ. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. ޖެހިއްޖެ، ޖެހިއްޖެ، ޖެހިއްޖެ. ތިޔޮ ދަނީ، ތިޔޮ ދަނީ. މާ ދުރެއް ނޫޅޭ، މި ހިސާބަށް އެކަނި ގެންނަމި، މި ހިސާބަށް އެކަނި. ޖެހިއްޖެ، ޖެހިއްޖެ. 5 ސެކުންތު އަދި ބާކީ. ތިނެއް، ވާނެ، ވާނެ. ދޭއް، އެކެއް. ނުވި، ނުވި، ނުވި. ވަރަށް، ވަރަށް ޓްރައި ކޮށް، ވަރަށް ޓްރައި ކޮށް. އޯކޭ، އޯކޭ، އޯކޭ. އެއްވެސް ބަޔަކަށް މިކަމެއް ނުވި. ދެން ނުވިއޭ ނުބުނަމާ، ކޮންމެސް ވަރަކަށް ވިއޭ ބުނަމޭ. މިހާރު މައިގެ ސުވާލެއް އެބަ އިނގޭ. ޔެސް. ފެށުމުގެ ކުރިން އެހި ވާތުން ވެސް ގެންދެވޭނެ. ކޮބާ ބާއި؟ ދެން ކިހިނެއްވީ ވާތުން ނުގެންދިޔަ؟ ވާތުން ބޮޑަށް މޫވް ކުރީ. ދެއަތުން ހިފީމެއްނު. އެއީ. ތިން ގޮތަށް ޓްރައި ކުރިން. ތިން ގޮތަށް. ބެލެންސް ކުރަން ޓެކްނިކް. ފުރަތަމަ ބެލީ ވާތުން ދެއަތް އެއްކޮށް، ދެން ބެލީ ކަނާތުން، ދެން ބެލީ އެންމެ ކުރީގަ ހިފައިގެން ދިޔަ. ތިން ގޮތަށް ޓްރައި. ކޮންމެއަކަސް ފަހެއް ސުމަކުން އަދިވެސް ކުރީގަ މިއޮތީ ޓީމް އަތުނުވާ. ތިންވަނަ ގޭމް އޮތީ، ތިންވަނަ ގޭމް، ހަތަރުވަނަ ގޭމް، ފަސްވަނަ ގޭމް، ޕޮއިންޓްތައް ދާނީ ކޮން ކޮޅަކަށްތޯ، ބެހޭނީ ކޮން ކޮޅަކަށްތޯ، އެއްތާ ބަލަން ޖެހޭނީ. އަދި މިހާތަނަށް ހަމަ ހީކުރި އެއްގޮތްވެސް ނުވޭ. އެހެންވީމަ ބޭނުންވޭ ވަރަށް ބޮޑަށްވެސް ބަލަން. ދެން އޮތީ ފެހި ފެހި އެ ގޭމާއެކީގަ. ބައްދަލުކޮށް. ކުރިއަށް މިއޮތީ ފެހި ފެހި މެޗް. އެއީ މެޗެއް ހަމަ މީ. މީ ހަމަ ވަކި ރެސްލިން މެޗަކަށް ހަމަ އެއްވެސް ވަރަކަށް ދޫކުރާ. އެއްވެސް ފޯރި ގަދަހެން މައެއް ހީވަނީ. އެއްފަހަރަކުން އަދި ސަލާމަތެއްވެސް ނުވޭ. ވެއްޓުނަސް އިނގެނީ ކޭނު، އައުޓް ވެސް އިނގެނީ ކޭނު. މީގަ މީ އަސްލު އެޓޭކްތަކެއް މީގަ ފެންނާނެ. އެއީތާ މީގެ ބޭނުމަކީ. ކޮންމެއަކަސް މި ގޭމްގަ ދެ ޓީމުން ވެސް އެތެރެއަށް އަރާ ބައިވެރިން މިވަނީ ގުރު ނަގައިގެން ޑިސައިޑް ވެފަ. ކަނު ބަންނަން ޖެހޭ ދެ ބައިވެރިން މިއޮތީ ޓީމް ނާއްކޮ މިކޮޅުން ކާއްޓެ. އެހެންވީމަ ކޮން ޓީމެއްތޯ ފަށާނީ ފުރަތަމަ؟ އެ ބަލާލަން މިއޮތީ މި މާކް ޖަހާފައި ޓީމް އެ ދިމާވާ ޓީމަކުން ތިން ބައިވެރިން ޖެހޭނެ އެތެރެއަށް ވަންނަ. އޯކޭ. މަޓޭ ވަރަށް ވިސްނާ މި ކުޑަކޮށް އެނބުރެން ޖެހޭ މި ނަގާ. ނާއްކޮ ބުނި ތިހެން ހެދިޔަސް އިނގޭ ކޮން ކާޑެއްކަން. ކޮބާ ކޮން ކާޑެއް ކޮން އަތެއް؟ ރައިޓް. މިކޮޅު. އެހެން ލެފްޓް. ނޫނޭ. މިކޮޅުން ފަށާ. މިކޮޅުން ތިނެއް ވަންނަން ޖެހޭނެ. އެހެންވީމަ ކާއްޓެ އަހަރުމެން ހަވާލު ކުރާނަން މިކަމުގެ ޝަރަފް. އަހާ، އެއީ ޗެކް ކޮށްލީތަ؟ ޗެކް ކޮށްލީ. ކިހިނެއް ވަނީ؟ ޓެސްޓު ކުރަން އިންނަ ޓީމެއްގަ. ކާއްޓެ މާ އިބުޑި އަމިއްލަ ގައިގަ ޗެކް ކުރެވޭނެ. ކާއްޓެ ކަނު ބަންނަން ޖެހޭނެ. ތައްޔާރު. ރެޑީ، ރެޑީ، އޯކޭ. މަޑުކޮށް، މަޑުކޮށް. ތިހެން ހުރެތަ ފަށަނީ؟ ތިރިއެއް ނުކުރާނަން. ތިރި މައި ހުއްދަ ދީފާން ވަނީ އޯކޭ. ދެން މަޑުކޮށް ލޮލަށް ނުފެނޭތޯ ބަލަން ނިކަން ހޫރާލަބަ ތީތި. ކަށިގަނޑު ގޮއްވުމުގެ ކުރިން ދެން ބަދަލުވަންޏާ ބަދަލުވާންވީ. ނުޖެހެއްނު، ތިވަރު ނުވާނެ، ނުކުރާ. އަދި ނުފަރާ އިނގޭ. އޯކޭ، ރެޑީ؟ ރެޑީ. 1 މިނެޓް 30 ސެކުންޑް. ދޭއް ޖައްސައި ނޫޅެވޭނެ. އެކަކު ބޭރު، ބޭރު. ނިކުންނަ ގޮތަށް ފޭބަން ބާލާ، ނިކުންނަ ގޮތަށް ފޭބަން ބާލާ. ޔަގީން ކޮށްލާ، ޔަގީން ކޮށްލާ. You did so well. ކޮބާ ކުނި ކަހާ، ކުނި ކަހާ، ގޭ ތެރެ ސާފު ކުރޭ. ކޮބާ އެ ހިރަފުސް ނުފޮޅާ ކުދިން ފެނޭ ހަމަ މި ގޭމަށް އެރީމަ. ޔަގީން ވެއްޖެ، ޔަގީން. ނަގާ، މާސްކު ނަގާ. ޔަގީން ކުރީ. އެކަމު ޖަމްޕެކޭ ޖެހީ. ފުރަތަމަ މިހެން ހެދީމަ ޖަމްޕް މިހެންނޭ އަސްލު މިހެން. ވަރަށް މޮޅަށް މިދިޔައީ ކޮންމެއަކަސް. ފުރަތަމަ ގޭމް ތަފާތު ހަމަ އިނގޭ. އެ ޖެހުނުތޯ ބަލަން އެމީހަކު އަމިއްލައަށް އަޑު ލައްވަންދެން އެބަ ޖަހާލާ ދޯ. އޯކޭ، އެކަމް މިފަހަރު އަތު ނުވާ، އަތު ވީމަ ދެން ގެންނާނަން މިހިސާބު ނާއްކޮ. ނާއްކޮ އަތު ނުވައްޗޭ މިފަހަރު. މިކޮޅު ރެޑީ ވެލާ. ވަދެ، ވަދެ. ކޮބާ ނާއްކޮ ކިހާވަރަކަށް ރެޑީ؟ ހަމަ އެއްކޮށް. އެއްކޮށް. އެހެންވެ އަނެއްކާ ކޮމްބޯ މޫވެއް ދައްކަބަލަ. ހަމަ. އޭގެ މަޓޭ ކިރިޔާ މިތަނުން ބޭރަށް ނުދޭ. މަޓޭ ކައިރި އެހެން އަންނައިރަށް ދުއްވާލާނެ ދޯ. ނާއްކޮ ރެޑީ؟ ޓީމު ރެޑީ؟ މައި ގަޔަކު ނޫނޭ ނާއްކޮ. ކަށިގަނޑު ގަދައަކީ. ޖެހިފަ ތިއޮތީ، ޖެހިފަ، ޖެހިފަ، ޖެހިފަ. ނިކުމެ އަވަހަށް ނިކުމެ. ފައިވާން ދޫކޮށްލާތި، ފައިވާން ދޫކޮށްލާތި. ފައިވާން ދޫކޮށްލާތި. އަތްޖައްސާގެން ނުހިނގާތި، އަތްޖައްސާގެން ނުހިނގާތި، އަތްޖައްސާގެން ނުހިނގާތި، އަތްޖައްސާގެން ނުހިނގާތި. ތަނބުތައް، ތަނބުތައް ވެސް ނޯންނާނެ، ތަނބުތައް ނޯންނާނެ. މައިމެން މިތާ ކައިރީގަ ތިބޭ ކޮސް ނޫން. އައުޓް، އައުޓް. ނިކުމެ، ނިކުމެ، ނިކުމެ. އަތްޖައްސާގެން ނުހިނގާތި، އަތްޖައްސާގެން ނުހިނގާތި އެއްވެސް މީހަކު. ނާއްކޮ ކޮބާ އިލޮށިފަތި ނުގެންގުޅޭތާ މާ ގިނަ ދޯ. ތީ، ތީ، ތީ ތަބޭ ދޫންޏާ. މައްޔޭ ހަމްޓިއޭ ތީ. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ޖެހިފަ އޮތީ، ޖެހިފަ އޮތީ، ޖެހިފަ އޮތީ. ހެޔޮނުވާނެ އެވަރު ކުރާ. އެވަރު މީވެސް ނޫން އަނގައިގެ ބުނެ. އެވަރު ވީވެސް ނޫރާ އަނގައިން ބުނޭ. އެވަރު ވީވެސް ނޫރާ ހިތުން ނުޖެހޭ. އަނގައިން ނުބުނަން އޮތީ. މަޓޭ ބިންމަތި، މަޓޭ ބިންމަތި ވަޔޫބޯ. ކާކާ އައިދިޔަ ވެއްޓުނީ؟ ނީނީއޭ. ނާއްކޮޔާ ކާއްޓޭގެ ހަމަ ކުޅުމާ އެކީގަ 6ން 6 ކޮޅަކަށް 6 ޕޮއިންޓު ލިބިގެން މިދިޔައީ. އެހެންވީމަ ވަރަށް ވާންކޮށް ފޯރި ގަދަކޮށް ނިމިގެން މިދިޔައީ. އެހެންވީމަ ދެ ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ. އަދިވެސް ހިނގާ ފަރަން. ހިނގާ ފަރަން. އެކަމު ކެމެރާ ދިޔަމަ ދޯ މި ގަޑި. ދެން އިން ގޭމަށް އޭތި މީތި އެ ގޭމަށް ހިނގަދާ. އެ ގޭމަށް ހިނގަދާ. ހިނގާ، ހިނގާ. މިހާ ހިސާބުން ހަތަރުވަނަ ގޭމް، ހަތަރުވަނަ ގޭމަށް މައިދާން މިއޮތީ ތައްޔާރުވެފަ. ދެ ޓީމުން ވެސް މި ގޭމުގަ ކުޅެނީ ކޮން ބައިވެރިއެއްކަން މިހާރު މިއޮތީ ޔަގީންވެފަ. އެއްކޮޅުން ކާއްޓޭ، އަނެއްކޮޅުން އަލީފް. އަހަރުމެން ބަލާލަން ބޭނުންވަނީ ކޮން ކޮޅަކުންތޯ ފުރަތަމަ ފަށާނީ. ކޮންމެ ބައިވެރިޔަކަށް ވެސް ތިން ފޮށީގަ އެވާ އެއްޗެއް ހޯދަން، ހޯދާއިރު އޭގަ އޮތް އޮބްޖެކްޓެއް ބޭރަކަށް ނުނެރެވޭނެ. އެހެން ނަމަވެސް އަތް ނަގާފަ ވަސްބަލާ، ރަހަބަލާ، އެ ހުރިހާ ކަމެއް ކުރެވިދާނެ ގެސް ކުރުމަށްޓަކާ. އަލީފް ހަމަ ވަރަށް އެއްވެސް ހާހެއް ނުވެ ވަރަށް މަޑުން އިންނަނީ. ކޮބާ ޚިޔާލަކީ؟ ކޯއްޗެއްގަ ތި އުޅެނީ ބުނެބަލަ. ރަނގަޅު. ދޮޅު މިނެޓު ލިބޭނީ. ކޮންމެ ބޮކްސެއް، އެ ދިމާކުރާ ކޮންމެ ބޮކްސަކަށް 2 ޕޮއިންޓު ލިބޭނެ. ވަން، ޓޫ، ތްރީ، އެންމެ މިކޮޅުން ފަށާނީ. އެހެންވީމާ ބަލާލާނަން ކޮން ޓީމެއްތޯ ފުރަތަމަ ފަށާނީ. އޯކޭ. މިކޮޅުން އަނެއްކާވެސް އަތެއް ނަގަން ޖެހޭނީ. އެއީ ކޮބާ މިފަހަރު އެހެންވީމާ މިކޮޅުން އަތެއް، މިކޮޅު އަތް، މިކޮޅު އަތް. އެހެންތާ ވާނީ. މިކޮޅުން ފަށާނީ، އަލީފް ފަށާނީ. ކޮބާ އަލީފް އެހެން ފަށާނީ މިފަހަރު ކޮމްބޯ ޖަމްޕަކުން ފުރަތަމަ ހަމަ ޖަމްޕު ކުރާ ގޮތަށް ފޮށި މައްޗަށް އަރާފަ. އެހެން ނޫންތަ ދަނީ؟ އަލީފް. އެހެންދޯ ދާނީ؟ އޯކޭ. ރެޑީ؟ 1 މިނެޓް 30 ސިކުންތު ފަހުން ލިޔެވިދާނެ. އޯކޭ. އާދެ، ކަށިގަނޑުގެ އަޑާއެކީގަ ފަށާނީ. ކޮބާ، ތައްޔާރު؟ ތައްޔާރު. ރެޑީ؟ އަލީފް ރެޑީ ވެއްޖިއްޔާމު 1 މިނެޓް 30 ސިކުންތު. ކޮބާ މައި ކަށިގަނޑާ އެކީގަ ފެށޭނީ. ޔެސް، ކަށިގަނޑާ އެކީ މީރި. ރެޑީ؟ ދިރޭތޯ ނުދިރޭތޯ. އެއޮ ދިން އެކްސްޕްރެޝަން ނެތްދޯ؟ ހަމަ އިންސްޓެންޓް ރިގްރެޓް ފޭސް ފެނުނީ މައްޔަށް ވަގުތު. ވަސްބަލާ އެބަ. ވަގުތު އެބަދޭ. އެމީހުނަކަށް ވަހެއް ނުދެއްކޭނެ. މިހާރު އަލީފް މީގަ ބޭނުން ކުރެވޭނީ އެންމެ ނޭފަތެއް، އެއީ އަލީފްގެ ނޭފަތް. ވަގުތު އެބަދޭ 1 މިނެޓް. މީގަ ވެސް، ފާރު ކެއްޗަކުން، ފާރު ކެއްޗަކުން. ސާބަހޭ އަލީފް. މޮޑެލާ. ވަގުތު އެބަދޭ. ރަހަވެސް ބެލިދާނެ އިނގޭ. އަލީފް، އެ އަލީފް ހަމަ ކުރަންޖެހޭނެ ކަމެއް. މިހާރު ލިޔަން ފަށައިގެން ދޯ އުޅެނީ އެހެންވީމަ. މިހާރު ލިޔުމަށްފަހު ލިޔުން ބަދަލެއް ނުކުރެވޭނެ އިނގޭ. ލިޔުން ދެން ބަދަލެއް ނުކުރެވޭނެ. ނިމެނީ އަވަސްކޮށްބަ. އަލީފް ހަމަ ކޮންމެ ފޮއްޓެއް ކައިރި ގޮސް މޫވްވެ. ވަގުތު ހަމަވީމަވެސް ލިޔެވިދާނެ. އެކަމު ދެން ލިޔެވޭނީ ފަހު ޖަވާބު އެކަނި މިހާރު ދޭތި ލިޔެފައި ނިއްޖިޔާމު. ހަމްޓީ ކޮންމެ ފޮއްޓެއް ކައިރި ގޮސް ހަމަ މި މޫވްވެ ޖައްސަނީ. ބަލަ، މިހެން އަތް ނަގާފަ ނޭފަތަށް. ކޮންމެ އެއްޗަކަށް މި އަތް ނަގާ ނޭފަތަށް. ވަގުތު ބާ، މިހާރު އަދި ވަގުތު ހަމަވުމުގެ ކުރިން ތިހެން އަތްލާން ބެލިދާނެ. އެކަމް މިހާރު ލިޔުނީ ކޮން ފޮއްޓެއް ބާ؟ ކޮބާ؟ ފަހެއް، ހައެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ދެން އިތުރަކަށް އެއްވެސް ފޮއްޓަކަށް އަތެއް ނުލެވޭނެ. ޖަވާބު ބަދަލު. ލިޔެވޭތަ؟ ލިޔެވޭ. ލިޔެވޭ، ލިޔެވޭ، ލިޔެވޭ. ލިޔެފަ ޖަވާބެއް ބަދަލު ނުކުރެވޭނެ ދޯ؟ ލިޔެފި. ކޮބާ މި އުފަލުގަ އަލީފް މައްޔަށް ފެންނަނީ ހަމަ ޓީމްގެ ހުރިހާ ބޭފުޅުންނަށް ގޮސް ސަލާން ކޮށްލާ. އަވަހަށް ދޭބަ ސަލާން ކޮށްލަބަ. ސަލާން އަދި އެހެން ޖައްސާލަ، އެހެން ޖައްސާލަ. ކޮބާ ކާއްޓެ، ކާއްޓެ ރެޑީ، ކާއްޓެ އަވަހަށް ދޭ. ކާއްޓެ މިކޮޅަށް، ކާއްޓެ މިކޮޅަށް. ވަގުތަކީ 1 މިނެޓް 30 ސިކުންތު. ކާއްޓެ. މިހާރު ދެންމެ ވަރަށް ބައިވަރު އެކްސްޕްރެޝަންސް ފެނިއްޖެ، ވަރަށް ބައިވަރު ރިއެކްޝަންސް ފެނިއްޖެ. އެއްވެސް ވަރަކަށް ގެސް ކުރެވޭތަ؟ ނުކުރޭ. ނުކުރޭ. ބޯޓު ދެލިގަންނަ. ބޯޓު ދެލިގަންނަ. ޔޫރޭނިއަމް ކާ އެއްޗެއް. ތައްޔާރު ދޯ؟ ރެޑީ؟ ކުމެނި. ފުރަތަމަ ބޮކްސް. ފުރަތަމަ ބޮކްސްގަ ކާއްޓޭ މިއުޅެނީ. އަނގަޔަކުން ނުބުނޭ. ކިހިނެއް؟ ހަމަހިމޭން ވަގުތުކޮޅަކާއެކު ކާއްޓެ މާ އަރާމުގަ، އަރާމުގަ ބަލާލަނީ ކޮބާތޯ. ޓައިމް އެބަ، ޓައިމް އެބަ ކާއްޓެ. ޔަގީން ކުރާ. ކާއްޓެ ބޭނުމެއްނު ދޫކުރާކަށް. އަލީފް ކީއްވެ ފާޑަކަށް ތިއުޅުނީ؟ ކާއްޓެ ބަލާ ލޯބިކަން އުޅޭނެ. ބެންޗުން އެބަ ބުނޭ ވަސް ބަލާ، ރަހަ ބަލާ، އެ ހުރިހާ ކަމެއް ވެސް ކުރާ. ކާއްޓެ ބުނި ބޭނުމެއް ނޫނޯ. ކީއް މި ކުރަނީ؟ އިރެއް ވަންދެން ތި އުޅެނީ. އައްލޭ. އެއްޗެއް އުފައްދަނީތަ؟ ވަގުތު ދަނީ މިހާރު. ވަސް ބަލާ. އޭ، ވަސް ބަލާ، ވަސް ބަލާ. ވަގުތު ދަނީ، ވަގުތު ދަނީ. ވަގުތު ދަނީ. ނިންމާފަ ލިޔެވިދާނެ. ނިންމާފަ ލިޔެވިދާނެ. ކޮބާ؟ ސާބަހޭ، ސާބަހޭ ކާއްޓެ، ސާބަހޭ. ކާއްޓެ ކަމް ހަމަ ހާދަ، އަހާ، އެ، އެ. ހާދަ އަވަހަކަށް އެދިޔައީ މެދުފޮށިން. ކިހިނެއް އެވީ ރިޕެލް ވީތަ؟ ވަގުތު. މެދުފޮށި ވަރަށް އަވަހަށް ނިންމާލެ. މައި ވަނީ ކާއްޓެ މެދުފޮށްޓެ އެލާޖިކް ކަން. ޔަގީން. އޯކޭ، އޯކޭ، ނިމެނީ، ނިމެނީ، ނިމެނީ. ޔެސް. ތިހިރީ ފުރުސަތުގެ، ފުރުސަތުގަ މިހާރު. ބަދަލު ނުވާނެކަން ޔަގީން ވެއްޖެ. ތެރެ 200% ޔަގީން. ވަރަށް ވަގުތު އެބަ އަދި އިނގޭ. ގަޑި ހަމަވުމުގެ ކުރިން ހަމަ ފޮށިތައް އަދި ޚިޔާލު ބަދަލުވާނެ އެއްގޮތް ވެސް ނެތް ހަމަ. ޚިޔާލު ބަދަލުވާނެ އެއްގޮތް ވެސް ނެތް. ނިމުނީތަ؟ ފަހެއް. އޭ، ހަތަރެއް، ތިނެއް، ދޭއް. ގަޑި ހަމަ. ފައިބާ. ހަމަ މިހާރު ފައިބާ. ހަމަ، ހަމަ، ހަމަ. މީ ކޮންމެ ގޭމެއް ނިމެން ކައިރިވީމަ ކާއްޓެ ކިހިނެއްތަ މި ވަނީ؟ އަލީފް އެހެންވީމަ މީ އަހަރުމެން ޖަވާބުތައް ބަލާލާނަން އިނގޭ. މިކޮޅުގަ މިއޮތީ އަލީފްގެ ޖަވާބުތައް. މި ގަނޑުގަސް ކުޑަކޮށް ހިފަން ޖެހިލުންވޭ މައިއަސް. ދެން ވަރަށް ހިތްވަރުކޮށްފަ އެބަ ޖެހޭ. މީގަ އަހަރުންނަކަށް ނޭނގެ އަދި މި ކޯއްޗެއްކަމެއް ހުރީކީއެއް. ދިރޭ އެއްޗެއް އޮތްތަ؟ އެހެންވީމަ ފުރަތަމަ މި ގޭމްގެ ރިޒަލްޓްތައް ކިޔާލަދޭނަން. މިގަޑީގަ ފުރަތަމަ ބޮކްސުން ކާއްޓޭ ލިޔެފަ މިއޮތީ ހެލެނބެލި ހުތް. ފުރަތަމަ ބޮކްސް. ފުރަތަމަ ބޮކްސް. އެކެއް، ހޭލާ ބޭލި. ރަނގަޅު. ދެން ހަމަ އެކައްޗެއް ގޮތުގަ މި ބަލަނީ ޖަވާބު ރަނގަޅު ދެކޮޅަށް ވެސް. ދެވަނަ ޖަވާބަކަށް ކޯޗެއް އަލީފް ލިޔެފަ އޮތީ؟ ބޯވަ. ބޯވަ. ނުތިނު ބޯވަ. ކާއްޓޭ ލިޔެފަ އޮތީ ބޯވަ ދިލަ މަސް. އެހެންވީމަ. އަނެއްބައި ލޯޑު ނުވިއްޔޭ. އަނެއްބައި ލޯޑު ނުވި. ކޮންތާކަށް ދިޔައީ އޭތި؟ ދިލަ މެހި. ގެއަށް ދިޔައީ އެބަ. އާ، އެއްބައި ލޯޑު ނުވި. އެބައި އެއްވެސް ވަރަކަށް. އެހެންވީމަ ކޯޗެއް ކަމަށް ގަބޫލު ތި ކުރަނީ؟ ބޯވަ ދިލަ މެހި. ބޯވަ ދިލަ މެހި. އެހެންދާ. ވިސްނާ، ވިސްނާ، އޭތި، އޭތި ރޯދެން. ކާއްޓޭ ލިޔެފަ އޮތީ ބޯވަ ދިލަ މަސް. ރަނގަޅު ގޮތަކީ ވެސް ބޯވަ ދިލަ މަސް. ޔެސް. ލޯޑު ނުވީމަ ދެން ވަރަށް ދެރަ ކޮންމެއަކަސް. އެކަމް އިންދޯ މައިންޑުގަ. ފަހު ބޮކްސްގަ ކާއްޓޭ ލިޔެފަ އޮތީ އޭގެ ބުނުމުގެ ކުރިން މައި. ކޯޗެއް އަލީފް ލިޔެފަ އޮތީ؟ އަލީފް ބުނަންވީތަ؟ ކަށަވަރުތަ ޔަގީންކަން؟ ކިހާ ޔަގީންކަމެއް؟ 100. 100. އެހެންވީމަ އަނބު. މިކޮޅުން ވެސް އޮތީ އަނބު. މަޑުކޮށްބަ. މިހާރު. ހަތަރުވަނަ ގޭމު ނިމުންއިރު 2 ޕޮއިންޓުގެ ލީޑަކާއެކީގަ މި ގޭމު ކުރީގަ މިއޮތީ މައި. ވަނާޖް ވެސް. މައިއެއް ނޫންތަ؟ އަހަރުންނަށް އިނގޭ މާ ކުރިން ވެސް މަޓޭކަން އުފާ ފާޅުކުރާނެ. އޭނަ އަރަން ނުޖެހުނީ. މޮޅުވީމެއް ނޫން ދޯ އެއީ. އަނެއްކޮޅުން ޓީމް އަތުނުވާ ހަތަރެއް މި ހޯދީ. ފައިނަލް ގޭމަށް މިދަނީ. ފައިނަލް ގޭމްގަ ޖުމްލަ 15 ޕޮއިންޓް ހޯދުމުގެ ފުރުސަތު އެބައިން. އެހެންވީމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މައިގެ ފޭވަރިޓް ގޭމަކު ބަދަލުކޮށްލަން. ޔެސް. ކާލޯނު ގޮދަޑި ނުލާ ކަރަން ވާނެ ހަމަ. މި ހިސާބުން އެ ހިސާބަށް ދިޔައިމަ ހަމަ ބްރިޖް ވެސް ކްރޮސް ކުރެވިފަ އޮންނާނެ. ގެރެންޓީޑް. ފައިނަލް ގޭމަށް މިއައީ މީ ކޮރާ ގޮދަޑި މިއޮތީ މިހާރު ތައްޔާރަށް. ދެ ޓީމުން އަރާ ބައިވެރިން ވެސް ގުރު ނަގައިގެން މިއޮތީ ތައްޔާރުވެފަ. ހަމައެކަނި މިވަގުތު ބަލާލަން ބޭނުންވަނީ ކޮން ޓީމެއްތޯ މި ފަށާނީ. ޖުމްލަ 15 ޕޮއިންޓް ހޯދޭނެ. މާނަޔަކީ ގެންނަ ކޮންމެ ބޯޅަޔަކަށް 5 ޕޮއިންޓެއް ލިބިގެން ދާނީ. 2 މިނެޓުގެ ފުރުސަތެއް އޮތީ. އޯކޭ، އެހެންވީމަ ބަލާލާނަން ކޮން ޓީމެއްތޯ ފަށާނީ. އެހެންވީމާ އަލީފް މިފަހަރު އަތެއް ނަގަންވޭ. މިއައި. ދެން ކާއްޓޭ އޮންނާނެ މިކޮޅުތަ؟ ކާއްޓޭ ފަށަން ޖެހެނީ. ކާއްޓޭ ފަށަން ޖެހެނީ. ވަރަށް ތައްޔާރަށް މިހުރީ، ވަރަށް ރާވައިފި. އެހެންވީމާ، ސްޓާޓިން ޕޮއިންޓް ކުރިއަށް، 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 އަވަސް، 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 ސްޓާޓިން ޕޮއިންޓް، އަވަސް، ސްޓާޓިން ޕޮއިންޓް. ކުރިއަށް، ލޯ ކުރިއަށް. އަހާ. އެ ޑާންސް ކުރަންގެ ނޫނޭ ބުނީ. އަހަ، އަހަ. އަވަހަށް ގެނެ، އަވަހަށް ގެނެ، އަވަހަށް ގެނެ. އެތަނެއް ކާން ރީތި ކުރައްޗޭ. އަދި ނުލިބޭ އެއްޗަކީ މީ. އެބުނީ ވަން، ޓޫ، ވަން. ޖަމްޕް. ޖަމްޕް އެއް ޖަހަނީ. މީ ކަލޭ އެންމެ ފަސޭހަތަ. ވާތް، ކަނާތް، ވަން، ޓޫ، ވަން. ގެނެ، ގެނެ. ހާދަ ތުރުތުރެއް މި އަޅަނީ. އަހާ. ކާއްޓޭ ބަލަ، ކާއްޓޭ ބަލަ، ކާއްޓޭ ބަލަ. ތި ބޯޅަ ދީބަލަ. ސްޓާޓިން ޕޮއިންޓުގަ ތިރި. އަވަހަށް ދޭ، އަވަހަށް ދޭ. ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. ވަން، ޓޫ، ވަން، ޓޫ. ކޮބާ ކޯޗު ކޮށްދީ، ކޯޗު ކޮށްދީ، ކޯޗު ކޮށްދީ. އަރާ، އަރާ، އަރާ. ދެން އެނބުރޭ. ބޯޅަ ނުނެގިސް އޯކޭ ވާނެ. އެނބުރޭ. އެނބުރޭ، އެނބުރޭ، އެނބުރޭ. ސްކިޕް، ސްކިޕް. މައްޗަށް، މައްޗަށް. ވަން، ޓޫ، ތްރީ. ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. ވަގުތު ލައިން މައްޗަށް އެރުނަސް އޯކޭ، ލައިން މައްޗަށް އެރުނަސް އޯކޭ. ކުރިއަށް، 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 ލައިން މައްޗަށް އެރުނަސް އޯކޭ. އޭ، އާދެ. އޭ! އެނބުރޭ، އެނބުރޭ. ރެޑީ، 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 ރެޑީ. އާދެ، އާދެ، އާދެ. އާދެ. ބާރަށް އާދެ، ބާރަށް. ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. ތުރުތުރު އަޅަނީ ބާއި، ތުރުތުރު އަޅަނީ. އެތަނުގެ ދުރުގައި ހަމަ ބަލާފަ. ނުބޭބެ، ނުބޭބެ. ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. ވަގުތު އެބަދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ، ވަގުތު އެބަދޭ. އޭ، ނުބޭބެ، ނުބޭބެ، ނުބޭބެ. ނުނިމެޔޭ. އެތަން ބަލާލަން، އެތަން ބަލާލަން. އަހަރު ބަލާލަން. ރަނގަޅަށް ފައިއެޅިފައި ނިޔާ މައްސަލައެއް ނެތް. އޭރު ހަމަ ޕޮއިންޓް ލިބޭ. އެކަމު ދެންމެ ފަހު ފަހަރު ކާއްޓެ ތިދިޔަ މުޅިން ނުބައިކޮށް. ކާއްޓެކޭ. އަނެއްކާ ބޯޅަ. އޭ، އެހެން ދޯ މަރަށް މިއަދު. ޓީމް އަތުނުވާނެ މިއޮތީ ތައްޔާރަށް. ވަނާޖު ބޭސާ މިއޮތީ ނިންމާފަ 15 ޕޮއިންޓު ދެންމެ ހޯދި. މަޓޭ ކިހާވަރަކަށް ތައްޔާރު ވެގެން ދީ ކާމިޔާބު ކުރި މުޅި އެތި؟ ގޭގަ ދޯ ދެން ހަތަރު ދުވަސް މިވަނީ. ގޮދަޑިއަރާ ރަބަރަރާ އެއްޗިހިތައް ކާމޭޒު މައްޗަރާ އެއްޗިއްސަށް ތަންމައްޗަރާ އެއްޗިއްސަށް ބޯމޮޔަ ހުރިހާ އެއްޗެއް އަޅާގެން ކުޅޭނީ ފުމޭތާ. މީ ހަމްޓި ޕްރީ ސްކޫލުން ކާއްޓެ ގެންދެވ ސަޕޯޓަރަކަށް އަގުދީގެން. ދަރިފުޅާ ކިހާ ގޮވާލަނީ ދާ ހިސާބުން ދޯ؟ އެ ދަރިން ކުޅޭވަރު އެއްޗެއް ވިޔަ. ބެންޗު ކިހިނެއް އޮތީ؟ ބަރާބަރު އިތުބާރު އޮބޭ ޓީމާ ދޭތެރޭގަ. ވަރަށް އަރާމުގެ ޑޯރާ، ޑޯރާ ވަރަށް ހެވިފަ ބުނެފިއޭ. އާ، އޯކޭ، ހުރިހާ ކަމެއް ކިހިނެއް ވަނީ؟ އެ ނުވަނީ ޑޯރާ އިތުބާރު އޮންނާނެ ދޯ ޓީމާ މެދުގަ. ޔަގީން. ޔަގީން. އޯކޭ، އެހެން ވެއްޖިއްޔާ. އޯކޭ. ޑޯރާ، އެއް ސުވާލު، ޑޯރާ. މެއިން ސުވާލަކީ މިތަނުން ކާކު އެންމެ މޮޅުވާނެ މި ކުޅިވަރު؟ ދެމީހުން ވެސް. ކޮބާ 2 މިނެޓަށް؟ ވަރަށް މޮޅޭ ބޯޅަ ޖަހާ. ހިނގާ، ތައްޔާރު. 2 މިނެޓަށް. ވަގުތު ފަށަނީ. އަރާ. ރެޑީ؟ އެޔަށް އަރާ، އެޔަށް އަރާ، އެޔަށް އަރާ، އެޔަށް އަރާ. ސްޓާޓިން ޕޮއިންޓަށް. ކަށިގަނޑު ގަޑާކީގަ ދެން ކުރިއަށް ދާނެ. އަލީފް، އަލީފް މި އަރަނީ އިނގޭ. ފުންމެން ދާނީ ސީލިންގަށް. ރެޑީ؟ އަލީފް ރެޑީ؟ ކޮރާފަ. އެ ފައި ނަގައްޗި ފުންމެން އަލީފް. ނާކޮ ރެޑީގަ ހުރެލަ. އަރާ، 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 އަރާ. އަހާ. ކޮބާ؟ މޮޅޭ އަދި އިނގޭ އަނެއްކާ. އަލީފް މޮޅު، އަލީފް މޮޅު. ސްކިޕް، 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 ސްކިޕް. އަހާ، ހުއި. ރަނގަޅު. އެކަތި ނިންމާ، އެކަތި ނިންމާ. މާމަ އެޅިންތަ؟ ހަމްޓި މި މާމަ އެޅިންތަ؟ ނޭގެ މިހާރު މި ވާގޮތެއް މިހާރު ނާއްކޮ. އޯކޭ. ނާއްކޮ ފިރުމާލާ ގޮދަޑިގެ ފިރުމާލާ ތިޔަ ބިރުން އުޅެއްޗެއްނު. ކަކު ނުޖެއްސިއްޗެ ބޭރުގަ. ޖަމްޕް، ޖަމްޕް. ރަނގަޅު، ރަނގަޅު. އަދި ތިދަނީ ރަނގަޅަށް، އަދި ތިދަނީ ރަނގަޅަށް. އަހާ، އަހާ. އަލީފް ކުރިއަށް ގެންދޭ، އަލީފް ކުރިއަށް ގެންދޭ، އަލީފް ކުރިއަށް ގެންދޭ، އަލީފް ކުރިއަށް ގެންދޭ. ސާބެ އަލީފް، ސާބެ. އެނބުރޭ، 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 އެނބުރޭ. ބާރަށް ތަންކޮޅެއް އަވަހަށް އާދެ، އަވަހަށް، އަވަހަށް. އަދި ދެ ބޯޅަ. ރެޑީ ކުރޭ، ރެޑީ ކުރޭ. ނުބައިވެއްޖެ، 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 ނުބައިވެއްޖެ. ނާއްކޮ، ނާއްކޮ ދޭ، ނާއްކޮ ދޭ، ނާއްކޮ ދޭ، ނާއްކޮ ދޭ، ނާއްކޮ ދޭ، ނާއްކޮ ދޭ. ނުބައި ތަނަކަށް ފައިލެވުނީ. ނާއްކޮ ބާރަށް، ނާއްކޮ އަވަސް، އަވަސް، އަވަސް. ނާއްކޮ ކަކު ނުޖެއްސިއްޗެ. ކޮބާ ރެޑީގަ، ރެޑީގަ، ރެޑީގަ. ކޮބާ، ދެން ސްކިޕް، ދެން ސްކިޕް، ދެން ސްކިޕް، ދެން ސްކިޕް. ބެލެންސް. ވަރަށް ބާރަށް، ވަރަށް ބާރަށް. އާހާ، އޮއި. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. އޯކޭ، މިހާރު އެވީ ކިތައް ބޯޅަ؟ ދޭއް އެވީ، ދޭއް. ދެ ބޯޅަ، ދެ ބޯޅަ. ވަގުތު އެބައިން އަދި. އަލީފް 20 ސިކުންތު، 19 ސިކުންތު. މި އަލީފް މި ގަސްތަކަށް ޖަމްޕް ކޮށްކޮށްދޯ. ޔެސް، ޔެސް، ޔެސް. ތިނެއް ހަމަ ކުރެއްޖެ، ތިނެއް ހަމަ ކުރެއްޖެ، ތިނެއް ހަމަ ކުރެއްޖެ. މިހާރު މި ފައިނަލް ރައުންޑް ވެސް ނިމިގެން މިދިޔަ ވަރަށް ކުޅަދާނަ ކަމަކު އިނގޭ. ކޮންމެ ކޮޅަކުން ވެސް ނެގެން މެކްސިމަމް ޕޮއިންޓު ނަގާފަ އެކަން ޔަގީން. އިނގޭ. އަނެއްކާ ވަރަށް ވަރުގަދަ ދެ ބައިވެރިން ކޮންމެ ޓީމަކުން އައިސް މިއޮތީ. ގެއަށް ގޮސް މާމަޔާ އޯމަޔާ ޕްރެކްޓިސްކޮށްގެން ހުރި ގްރޫޕަކާ ގަސްގަހަށް ފުންމަމުންދާ ގްރޫޕަކާ މި އެބަ. މީގަ ކޮންމެ ޓީމެއްގެ ވެސް އެބަ ގެންގުޅޭ މިތަން ސާފް ކުރާނެ އެކަކު. މި ޓެކްނިކެކޭ މީ ގެންގުޅޭ އަސްލު. ތަން ސާފް ކޮށްލާ ނާއްކޮ ވެސް ދިޔައީ. ދެން އަހަންނަކަށް ނޭނގެ މަޓޭ މި ސާފް ކުރީ ކޮން ހިސާބުގަނޑެއްކަން. މިހާރު ހަމްޕި ބުނަ. ފޯރި ނަގަން ވެގެން. ދެން މަޓޭ އަރާ ފަހަރެއް. ހަމްޒާމެން ވެއްޓިދާނެތީ އަސްލުގަ އެގޮތަށް މިކޮޅު ސާފް ކޮށްލަނީ. އާއެކޭ، އެކަމް މައި މިބުނީ ދެން މަޓޭ އަރާ ފަހަރެއް ވެއްޖެ މަ މާމާފުޅު ހިފައިގެން ހަމަ ވެއްޓޭ ކޮންމެ ފަހަރަކު މާމާކޮޅަށް ގުޅާ. އޯކޭތަ މަޓޭ؟ މައްސަލަ ގާގުން ގުޅިސް މާ. މައްސަލަ ނެތޭ ބުނެ. އެހެންވީމަ ކޮބާ؟ އެ ފައިނަލް ސްކޯ ބުނެލާނަން، އެކަމަކު އޭގެ ކުރިން ކިހިނެއް ހީވަނީ؟ އަބަދުވެސް، އަބަދުވެސް މިހެން އިންނާނީ ދޯ؟ ކާޓާ ހަދަ ސައިލެންޓް ކޮންވަސޭޝަން އެއް އެދި. ގެރެންޓީ. ގެރެންޓީ. އޯކޭ. ފައިނަލް ސްކޯއާއެކީގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މިހާރު މިއޮތީ އަތުނުވާޔާ ވަނާޖު ބޭސާޔާ މިތަނުން އަތުވީ ކާކުކަމެއް އަތުނުވީ ކާކުކަމެއް އަދި ކިރިޔާ ހަމަ އިނގެން މިއުޅެނީ. ހަމްޓިއަށް ހަމަ އިނގޭނެ މި. ކިހިނެއް މިއޮތީ؟ ފައިނަލް ސްކޯއަށް އައިރު ވަރަށް ކައިރި ގޮތީ. ކިހާ ކައިރިއެއް؟ ވަރަށް ކައިރިއެއް. އެކަމު ކާއްޓެ ހަދާލިތާ މިހެން. މިހެން އޭގެ މާނައަކީ މީގެ ބޯތޭ މާނަ. މި ބަލާލީމަ މި އިނގުނީ 3 ޕޮއިންޓުގެ ތަފާތެއް އެބައި. އޯ، ކާއްޓެ ކައުންޓް ބަޓަން މައި ވިކުރާފަތެއް އޮވެޔޯ. އެހެން ވަނީ. އޯކޭ، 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 އޯކޭ. 3 ޕޮއިންޓުގެ ތަފާތުން މި ގޭމް މިރޭގެ މި ރައުންޑް އެއްކޮށް ކާމިޔާބު މި ކުރީ ޓީމް އަތުނުވާ. ވަނާޖު ބޭސާ 27، ޓީމް އަތުނުވާ 30. މިހާރު އެހެންވީމަ އަސްލު ވެސް ހަމަ އެކަމް އަތު ވެގެން ދޯ މިހާ ހިސާބު މިއައީ؟ އަތު ނުވެއެއްނޫންތާ ދޯ؟ ވަރަށް ކައިރިކޮށްލި. ވަރަށް ކައިރި. އެކަމަކު ވެސް ހަމަ މި ބައެއް އުކުޅުތައް މި ބުނާހެން ނާއްކޮމެން ފުރޮޅިލާ ގޮތުންނާ މިކަހަލަ ގޮތްގޮތުން ފައިގަ އަޅުވާ މަޓޭ ވައްޓާލާ އެކަހަލަ ހުރިހާ ކަމެއް ކޮށްފި. މައި އިނގޭ މިހާރު ޗޫޒް ކޮށްފަ ހުރި ގޮތް. ގަހަށް އަރާ އެކަކު، ކުންނާރު ބިންނަ އެކަކު، ވިސްނާނެ އެކަކު، ފުރޮޅޭނެ އެކަކު. ފުރޮޅޭ، ފުރޮޅޭ. ވާ. މައިވެސް ބޭނުމޭ ޓީމެއް. ކޮންމެއަކަސް މި ގުރޫޕް އެއްކޮށް ނިމުނީމަ، މި ގުރޫޕްގެ ހުރިހާ ޕޮއިންޓެއް އެޑްކޮށްލާއިރު، އެންމެ ކުރީގަ އުޅޭ ދެ ޓީމު ސެމީ ފައިނަލަށް ދާނީ، އެންމެ ފުލުގަ އޮންނަ ޓީމު ކަޓާނީ. އެއީ ގަވާއިދު އެއްގޮތް. އެހެންވީމަ ދެ ޓީމު ވެސް އިނގޭނެ ކަމަށް ގަބޫލު ކުރަނީ. މިހާ ހިސާބުން މިއޮތީ ނިންމާލާ ވަގުތު ޖެހިފަ. ދެ ޓީމަށް ވެސް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޓީމް އަތުނުވާގެ ފުރަތަމަ ފެނިލުމާއެކީގަ މޮޅަކުން ތި ފެށީ. އަދި ގުރޫޕް ސްޓޭޖުގެ އެއް މެޗު ބާކީ އެބައި. ކުރިއަށް އޮތީ ހަމަ ފެންނަން ކުޅިވަރުތައް. ވަނާޖު ބޭސާ ޖެހޭނީ މަޑުކޮށްލަން ގުރޫޕްގެ މެޗުތައް އެއްކޮށް ނިމުނީމަ، ވީކުރާފައި އެއްކޮށް ނިންމާލާފަ އަހަރުމެން ފޮނުވާލަދޭނަން. ދެ ޓީމު ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ނިންމާލަމާ. ނިންމާލާނީ ތާ. ނިންމާލަން އެބަ ޖެހޭ. އޯކޭ. އެހެންވީމަ މި ޝޯ މިހާ ހިސާބުން މި ނިމުނީ. ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް އަލައިކުމް.